아니, 가장 맛있겠어. 나는 지금 정신없었어, 이나. 뭐가 그렇게 좀 아니, 제대로 혼이 나가갖고, 이거 있다며? 그냥 무시해. 옆에서 지금. 앞에서 할짱할짱 그냥. 나 그런 데마다 그냥 할짱할짱. 기름 나가는 거야. 그렇죠. 가스 빼는 게 훨씬 편한데. 그러니까. 엄마는 왜? 아니, 이렇게 안 올 것 같으면. 바꾸려면 바꿔. 나는 죽겠어, 지금. 불편하면. 애기를 여기다 앉혀야 되는데. 너 앉으려면서? 죽겠어, 지금. 먹기는 먹는데 또. 아니 우리 장국이도 뭐 이게 달라고 그러는 거 맛있거든, 아니야? 달짝지근하니. 어? 앉아. 너 말고. 아이고, 뭔 전쟁이냐. 집에 있는 게 제일 편한데. 어휴. 없어 이제 양구나. 만들어봐. 정리하면 돼. 그러니까. 안쪽으로 좀 넣어가지고. 그래갖고 정리해 있다, 그때는. 안돼 안돼 그냥 사치대 펴 사람 들어갈 수 있어. 여기는 앞에서 일단 해봐. 앉는 거 불법인가? 안으면 괜찮아. 앞에 앉아서 아니요. 앉는 거 괜찮아? 응. 경찰 안 걸려? 어. 그거 틀릴걸? 그러니까 법이 바뀌잖아. 그냥 바뀌었을걸? 안 안고 그냥 놓고 저기 하면 불법이야. 강아지도 그렇고 애들도. 근데 앉는 이렇게 거 자체는 운전석에 앉는 그렇지, 그건 불법이지. 그건 불법이지. 어. 다른 자리는 상관없을 거야 조수석에서 상관없어? 앉는 혼자 거는 카시트 없이 괜찮아. 앉는 거는 그렇지 안 되고. 카시트를 앞에 놓는 거는 카시트 앞에야 안 돼? 없나? 자리가 못 놓는 거 아니면 법이 그런 거야? 자리가 그냥 그리고 애초에 운전석 뒤에 놔야 돼 카시트 자체가 근데 그게 법인지 아닌지 모르겠어 사람이 운전하다가 사고 날 때 되면은 자기 보호하려고 이제 안전하다 이쪽을 이거예요. 조진단 말이야 이렇게 꺾잖아 얘가 가거든? 근데 얘가 내 뒤에 있으면 그나마 보호가 된다는 거지 보호 차원에서. 근데 혼자 탔을 때 보기는 힘들잖아 애기는. 나 좀 전에 그 얘기였어. 그랬더니 나는 그냥 보호 차원에서 이쪽으로 눈밀러를 약간 밑으로 꺾어서 봐야지. 그냥 이게 멈출 때마다 보호 같이 노래 부르면서 오면은 얘도 안정감 있어. 지금 의자가 밀고 당신이 밀고 그냥 가운데서 그런 건줄 아노? 그리고 내가 놀고 싶을 때 한 번씩 그냥 놀고 서울 같은 데 가서 요금 4,300원이 결제되었습니다. 정말 귀여워. 뭐하러 나 어디야 도발 그죠? 예? 이 개막내냐? 이 박장군 개막내냐? 어? 아이고 잘났다. 아이고 아주 잘한다. 이렇게 더 그러네. 더 그려. 예? 이 나쁜 놈의 새끼 아주. 아이고 야 애기 울죠. 상군아 야. 왜 이렇게 영화를 또 차고 난리야. 엄마 난리 어버 아미 여보 당신 허주가 도망오잖아. 우리 여보 뽀뽀석하다고 해야 되나? 그 톡톡한 그게 없고 그게 이모분을 웬만하면 그냥 먹거든? 근데 안 근데 원래 단계가 없었잖아. 아니 그리고 돌리키면 몰라? 몰라. 너무 익혀서 그렇다고 그래? 다음부터 얘기하라 앞에 그랬야. 돌리키고 그니까. 그 이후로 안 먹었어 그래서? 그래서 말씀드렸겠나 봐. 그니까 누나가 이게 누나가 아니구나 고모구나 고모 인수도 고모고 아니 여기 바닥이 대리석이라 시원하지? 시원하니까 얘 눕네 장군이가. 안 먹어? 이거 시원하니까 좋은가 봐. 딱 누워버리네. 인형 이런 거 안 좋아해? 몰라 나도 이거 좋아하는 거안 좋아. 여자한 게 좋아하지 않아? 나 이 머리도 예쁘겠다 얘 노는 게 여자가 아니야. 목도에 안 따지네. 그래, 팬이 잘안 틀어지네. 앞머리를 올려보라. 하나가 어디 갔다 아우 안 틀어져. 두 개였는데 야 이거 누르기가 어렵네. 부모가 핀을 어려운 거 사왔네. 똑딱비냐? 어. 근데 이게 누르려니까 안 눌러지네. 이게 누르면 눌러 뭘 쳐다봐 장군아? 뭘 쳐다봐?
아이고 완전히 장군이 배 깔고 누웠어요. 어? 바닥이 시원하고 좋은가 봐. 완전히 누웠어 배 깔고. 아까 까까 천국이다. 헐. 어디 같아 자꾸. 하민아 어디 간 거야? 하민아 이리 와봐. 이거 줄까? 그래 깔까 먹어. 조금 있는데? 하시도 하프라스도 조금인데? 조금 먹으면 안 돼? 아니 대단합니다. 아무도 그러니까 이건 괜찮은 것 같아. 얘네들 초코를 좋아하더라고. 이거 아니오. 초코 줄까 있나? 잠깐만 기대한다. 잡아. 그래요? 근데 그거 안 짜잖아. 얘 짠 거 좋아한다. 아이고 여기서 100개 다. 하민아 가자. 아이고 가서 맛있겠네. 엄마한테 얘기하면 안 된다. 근데 입구에만 살짝 보다며. 민아 얘기 안 해도 여기 다 찍혀. 뭐 아빠 알아서 해. 춤춰. 아미 춤춰. 할머니는. 음악 틀어줘봐. 음악 틀어줘. 숟가락? 아. 그 조그만 숟가락도 있잖아. 땡거. 춤춰요 춤춰요 박하민 박하민 춤춰요 춤춰요 박하민 박하민 춤춰요. 아이고 잘 추네 우리 하민이. 아빠가 신났다고. 하나, 둘. 갇혀 하지 마. 팔 빠져 하지 말라고. 많이 하면 포타지. 큰일 나. 간섭하지 말래 할아버지. 할아버지 목소리 들리는데. 잘 갔네. 응? 잘 걸어. 어? 잘 걸어. 야, 아이고. 토끼네. 그냥 여기다 관광용으로 놔뒀나봐. 아니 저쪽도 많어. 아 그래? 똑같이 주사장이 동영상 엄청 찍었는데 잘못 찍은 거예요. 아 보는 줄 알고 찍은 줄 알고 나도 막 동안 이러고 있었어. 배는 좀 집어넣고. 어우 이쁘다. 난 이쁘네. 스마일, 바카 스마일. 여기 오세요. 바카 빠이빠이. 바카 빠이빠이. 빠이빠이. 빠이빠이는 잘해요. 장군아, 바짝 가. 엄마한테. 이게 이 느티나무가 몇 년 묵은 나무야? 뭐 한 10년도 안 묵은 것 같은데. 엄마가 더우니까 100년 묵은 나무처럼 얘기하잖아. 움직이기 싫어가지고. 자, 먹으러 갑시다. 닭도리탕. 닭도리탕 먹으러 갑시다. 야, 찍어줄게. 앉아. 엄마 일어나. 엄마.